오. 야. 야. 죄송합니다. 오늘 뭐 하나요? 오늘 뭐 하긴요? 이거 하죠. 가도 되나요? 마지막에 재워드릴게요. 재워주신다고? 네, 혹시 갑자기? 갑자기? 문담구요. 아, 일단 이거 안 돼. 이거 안 될 것 같은데? 잠시만요. 잠시만요. 친구자. 안녕하세요. 네, 안녕하세요. 네, 안녕하세요. 아, 예, 안녕하세요. 이거 플라잉 요가라고 하거든요. 이거 구경하러 오신 분 맞으시죠? 네네네네. 네. 어떠세요, 실제로? 시설 괜찮네요. 여기는 얼마인가요? 어떻게 오늘 바로 결제하실 거예요? 아, 네, 오늘 바로 결제하겠습니다. 일단 도장 가져주세요. 네. 선생님, 예. 장난치는 곳이 아니에요. 나가주시면 감사하겠습니다. 아, 이제 계산도 하는 와중에. 네, 아직 도장 안 예? 찍어요. 이제 도장 찍고 결제까지 하시는 분들은 장난쳐도 됩니다. 알겠습니다. 그럼 도장 어떻게 찍나요? 저 나중에 밖에서 찍어드릴 거예요. 와, 이것도 안 돼, 지금. 나 이거 안 되는데? 이미 힘들어. 이미 땡겨요. 자, 거기서 이제 발가락 한번 당겨오면서 뒤꿈치 밀어보시고. 와. 야, 이 정도 됐냐, 우리? 이제 발가락을 포인 발등에 길게 들려보시고. 나 다리 지날 것 같아. 이때 척추 무너지지 않게 발가락 다시. Okay, get it. 다시 한번 포인해 보시고. Lemon squeeze. 재밌다. 지금 지민이 빼고는. 지민이 형이 잘하겠다. 그치, 이거 지민이 빼고는 다 안 되지. 아, 나 아프다. 아래에서 위로. 이제 왼손으로 오른 발날 또는 무릎 정강이 다 괜찮아요. 하나, 둘. Look at this. Somebody come look at this. Look at this. Somebody come and look at this. 이제 오른손은 뒤로 길어질게요. 저 무릎 터치하셔도 괜찮아요. 무릎 한번. 그리고 오른손은 뒤로. 제가 가슴 운동을 해가지고요. 너무 아파. 네, 거의 잘하셨어요. 발가락 고리 걸어서 제자리 다시 돌아오실게요. 그대로 골반 바닥으로 내려놓으세요. 이렇게 된다고? 더 괜찮으면 팔꿈치를 모아보세요. 더 괜찮으면 팔꿈치를 모아보세요. 모아서 가슴을 위로 쭉 들어가게요. 찜이. 근데 지금 골반은 눌러주고. 하나. 자, 눈 한번 껌뻑하셨다. He needs some milk. 제자리 엉덩이 들어. 자, 이제 당기세요. 팔꿈치를 정면 바라보시고 엉덩이 영차 들어. 운동 영차. 네, 손 풀어내셔서 어우, 시원해. 뭐야, 이거 뭐야, 기분 이상해. 골반에? 이거 맞니? 야, 잠깐만. 너무 아픈데? 와, 이거 아픈데? 왼발을 들어 올려서 뒤에서 앞으로 쏙 집어넣을게요.
오, 뭐지? 와, 잠시만요. 왼발을 들어서 뒤에. 왼발을 들어서. 어떻게 하라고? 야, 됐어. 왼발을 집어넣어서 이렇게? 뒤에 어떻게 들어오라는 거야? 이렇게? 집어넣어서 이렇게? 뒤에 어떻게 들어올라? 넘겨. 그렇지. 이 사이로 넣어. 그렇죠. 그래서 다 앞에서 뒤로 한번 넘겨줍니다. 앞에서 뒤로. 뒤로 이렇게? I am disgusted. 이거 맞아? 이거 맞아? 저 여기로 간대요? 이거 맞나요? 네, 그거 맞으세요. 난 뭐야? 이거 잡았어. 왜 타 있어? 나가 왼 어깨를 넣어주시고. 이거 같은데? 이거 아니야? 형은 왜 타 있어? 왜 바구니에 담겨 있어 이 사람은? 아니야, 이거? 오른손 전부 집어넣으세요. 어떻게? 뒤로 돌려서 거울 보실게요. 그냥 이렇게 돌리셔서 어떻게 돌려요? 왼발 내려놓아 보세요. 왼발 내려놔. 이렇게 돌리시고 뒤로. 야 근데 나 이거 맞아? 이거 발 이거 네 맞으세요. 근데 발을 입혀줄게요. 야 나 이거 재능이 있구나. 야, 근데 뭔 소리야? 이게 맞아, 이게? 잠깐만, 이거 야, 잠깐만, 이거 어떻게 하자는 거지? 나 이해가. 그래서 왼발을 들어 올리셔서 앞에서 뒤로 높게 잡아서 한 바퀴 돌리시고. 그렇죠. 그럼 이 겨드랑이에 한번 걸려 있는 체중. 이렇게 그럼 이 겨드랑이에 한번 걸려 있는 체중. 왼발 위에 크로스 매달리셔서. 오케이 됐다. 오케이 이렇게. 와 이거 코어에 힘 엄청 들어간다. 와 코어 이거. 양옆에 우리 겨드랑이 옆에 보면 날개가 솟아 나와. 이렇게. 지민이 좋은 초보네, A씨야. 날아올라 저 하늘 멋진 새가 될래요. 야 이거 그거네. 목도리 도마뱀. 사진. 와. 잠깐만. 잠깐 내가 선생님 뭔가 잘못된 것 같아요. 매달려 계셔야 돼요. 해먹에 올라가셔야 돼요. 그렇죠. 와 그렇죠. 뭐야 저게? 일단 왼발을 앞에서 뒤로. 왼발을 앞에서 뒤로. 왼발을 와, 이거 다리 놓다 힘든데? 오 마이 코어. 자동적으로 스트레칭 되시죠. 저 하나 둘 셋. 오. 나 너무 타이트해, 나는. 나 뭐 잘못됐나 봐. 너무 힘들어. 근데 저는 이게 안 돼요. 어떻게 할까? 이렇게. 그거 좀 잘하시는데요? 잘하시는데? 야, 되게 잘하네. 야 이거 스트레칭 쩐다. 야, 너무 힘들어. 형 뭐예요? 형 왜 갑자기 여신이 됐어요 형은? 형 그리스 여신이 됐어. 쉬고 있어. 야, 너무 힘들다, 이거. 야, 지민아, 너 지금 엉덩이에 뭐. 힘을 눕혀볼까요? 뒤로. 그렇죠. 이거예요. 따라리로. 와 이거요? 야, 뭐야, 이거. 진님 오른 어깨 앞에 올리셔. 정상으로. 사진. 어떻게 해야 돼요, 여기서? 오른손을 이 사이로. 그래서 오른쪽으로 내목 나올게요. 그렇죠. 그럼 왼발을 뒤로 뻗으세요. 그렇죠. 오른쪽 보세요. 야, 아무것도 안 보여. 야 죽겠다 이거. 야 지민아 괜찮냐? 아 힘들어. 왼 무릎 누르라고요? 안 되네.
맞습니다. 일시 입어줍니다. 오른발을 위에서 이렇게 그렇죠. 이렇게? 그렇게. 야 이거 혼자 할 수 있는 거냐? 엉덩이 더 내려보시고 그렇죠. 나 왜 바깥에 있지? 나 왜 이쪽으로 돌지 계속? My name is Kim Namjoon. 나 왜 이쪽으로 돌까요? 자, 요거 잡으세요. 네, 맞아요. 그렇게 늘려주시면 돼요. 이거라고요? 네, 다리를 쭉 펴실게요. 네. 이거요? 네. 야, 나 못하겠는데. 나 살려줘. 좀 돼? Baby, I'm not even here. 야, 이거 박쥐 아니야? 네, 저는 다리가 안 펴져요. 이게 어깨를 앞으로 꺼내보세요. 오른손 왼내목 잡아요. 이걸 꺼내라고요? 네. 여기로? 네, 잡으셔서 엉덩이 낮춰보세요. 다리를 쭉 펴보세요. 이렇게요? 엉덩이 아래로. 그렇죠. 그렇죠. 아, 나 진짜 와. 저 어떻게 여기서 어떻게 해야 돼요, 쌤? 다시 어깨 안으로 넣으시면 되세요. 어떻게요? 어깨 다시 들어가시고. 쌤 이거 다시 어떻게 들어가죠? 네. 쌤 이거 다시 어떻게 들어가죠? 네. 쌤 버티기 해주시면 내려오시고. 내려오셔서. 와, 나 피날 뻔했다 방금. 야, 나 진짜 인생의 위기였다. 아, 야. 너 왜 이렇게 땀이 많이 나? 몰라. 와, 진짜 이게 쉬운 게 아니구나. 엄청 어렵다. 이제 발 하나하나씩 다시 빼주실게요. 만들어 보실 거예요. 우와. 쌤 진짜 이쁜 것 같아요. 우와. 위에서 아래로 손 길어지는 느낌. 그렇죠. 이렇게요? 맞아요? 나나. 이 맞아? 야 정아 표정. 표정, 웃어. 여유로운 척. 좋아. 아이, 좋아. 그렇죠. 위에서 아래로. 그렇죠. 맞나요? 네, 맞아요. 무릎을 구부려보세요. 그래서 위에서 아래로. 그렇죠. 야, 이게 뭐가 이쁜 거야, 이게? 열 펴서. 열 펴세요. 그렇죠. 오른 발가락. 바닥 보실게요. 바닥. 인싸가 인싸. 이거 맞나요? 원숭이 아니야. 그냥 원숭이 아니야. 위에서 잠시만요. 이거 맞나요? 아니요, 잠시만요. 살짝 일어나 보세요. 내가 볼 때 오늘 선생님 운동 다 하셨어. 잠시만요. 여기다 갈게요. 바닥 보실게요. 인스타. 뭐야? 선생님, 잡아주세요, 선생님. 선생님, 한번 주세요. 아니요, 오른발 빼야 돼요. 선생님, 잡아주세요, 선생님. 한번 주세요. 아이, 좋다. 아이씨.